పాలించే పురుషోత్తముడైన శ్రీమన్నారాయణుడు పెండ్లి కుమారుడయ్యాడు. ముక్కోటి దేవతల ఆశీర్వచనాలతో రత్నాద్రి వాసుడైన కాకినాడ జిల్లా అన్నవరం శ్రీ సత్యనారాయణ స్వామి వార్షిక దివ్య కళ్యాణోత్సవాలు వైశాఖ శుద్ధ దశమి పురస్కరించుకుని రత్నగిరిపై ఘనంగా ప్రారంభమయ్యాయి. ఇందులో భాగంగా స్వామి అమ్మవార్లను పెండ్లి కుమారుడు పెండ్లి కుమార్తెలుగా అలంకరించారు. ఈ సందర్భంగా అనివేటి మండపంలో వివిధ సుగంధ భరిత పుష్పాలతో సర్వాంగ సుందరంగా అలంకరించిన వేదికపై పెండ్లి పెద్దలైన క్షేత్ర పాలకులు శ్రీ సీతారాముల సమక్షంలో స్వామి అమ్మవార్లను ఆసీనులు చేశారు. ఈ కార్యక్రమంలో దేవస్థానం చైర్మన్ రాజా ఐవి రోహిత్, ఈవో వీర్ల సుబ్బారావు, అధికారులు, సిబ్బంది పాల్గొన్నారు. రాజరాజాతిక